أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ﷲ އާއި އެކަލާނގެ ރަސޫލާގެ ޙަޟްރަތުގަ ތިޔަބައިމީހުން އެއްވެސް ކަމެއްގަ އިސްވެ ނުގަންނާށި. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ނަބިއްޔާގެ އަޑުފުޅުގެ މައްޗަށް ތިޔަބައިމީހުންގެ އަޑުތައް ނޫފުލާށި. އަދި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ގަދަ އަޑުން ވާހަކަ ދައްކާ ފަދައިން އެކަލޭގެފާނަށް ގަދަ އަޑުން ބަސް ނުދަންނަވާށި. އެއީ ތިޔަބައިމީހުންނަށް ނޭނގި ތިއްބާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ވެދާނެތީއޭ. ހަމަ ކަށަވަރުން ﷲ ގެ ރަސޫލާގެ އަރިހުގަ އެއުރެންގެ އަޑު މަޑުކުރާ މީހުންނީ، އެއުރެންގެ ހިތްތައް ﷲ އިމްތިޙާނު ކުރައްވާ ތަޤްވާވެރިވުމަށް ފަހިކޮށްދެއްވި މީހުންނޭ. އެއުރެންނަށް ފާފަ ފުއްސެވުމަކާއި ބޮޑުވެގެންވާ ދަރުމައެއް ހުއްޓޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކޮޓަރިކޮޅުތަކުގެ ބޭރުން ކަލޭގެފާނަށް ގޮވާ ދަންނަވާ މީހުން ކުރެ ގިނަ މީހުންނަކަށް ނުވިސްނެތެ. އަދި ކަލޭގެފާނު އެއުރެންގެ ގާތަށް ނުކުމެވަޑައިގަންނަވަންދެން އެއުރެން ކެތްކުރިނަމަ، އެގޮތް އެއުރެންނަށް މާ ހެޔޮކަން ބޮޑުވީސްކަން ކަށަވަރޭ. ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ގާތަށް ފާސިޤަކު ޚަބަރަކާއިގެން އަތުވެއްޖެ ނަމަ، އޭގެ ދޮގު ތެދު ބަލާ ޙަޤީޤަތް ހޯދާށި. އެއީ ނޭނގި ތިބެ ތިޔަބައިމީހުންނަށް ބަޔަކަށް ގެއްލުން ދެވިދާނެތީއޭ. ފަހެ އެހެން ވެއްޖެނަމަ، ތިޔަބައިމީހުން ކުރި ކަންތަކުގެ މައްޗަށް ހިތާމަކުރާ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ވެދާނެތެ. އަދި ތިޔަބައިމީހުންގެ ތެރޭގަ ﷲ ގެ ރަސޫލާ ހުންނެވިކަން ތިޔަބައިމީހުން ދަންނާށި. ކަންތައްތަކުގެ ތެރެއިން ގިނަ ކަންތަކުގަ އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔަމަންވެ ވަޑައިގަންނަވާނަމަ، ތިޔަބައިމީހުންނަށް ގެއްލުން ލިބިއްޖައީހެ. އަދި އެހެނެއްކަމަކު، ﷲ ތިޔަބައިމީހުން އީމާންކަމަށް ލޯބި ޖައްސަވާ، ތިޔަބައިމީހުންގެ ހިތްތަކުގަ އެ އީމާންކަން ޒީނަތްތެރި ކުރެއްވި. އަދި ކާފިރުކަމާއި، ފާސިޤުކަމާއި، އުރެދުމަށް ތިޔަބައިމީހުން ނުރުހުންތެރި ކުރެއްވި. އެއުރެންނީ ހަމަ ތެދުމަގު ލިބިގެންވާ މީހުންނޭ. އެއީ ﷲ ގެ ޙަޟްރަތުންވާ ފަޟްލުވަންތަވެރިކަމަކާއި ނިޢުމަތެކޭ. ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. މުއުމިނުންގެ ދެބަޔަކު ތަޅާ ފޮޅާގެންފި ނަމަ، ފަހެ އެ ދެބައިމީހުންގެ ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށި. އޭގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކަށް ބަޣާވާތް ކޮށްފި ނަމަ، އެ ބަޣާވާތް ކުރި މީހުން ﷲ ގެ އަމުރުފުޅަށް ރުޖޫޢަ ވެއްޖައުމަށް ދާންދެން އެއުރެންނާ ހަނގުރާމަ ކުރާށި. ފަހެ އެއުރެން ރުޖޫޢަ ވެއްޖެނަމަ، ފަހެ ޢަދުލުވެރި ގޮތުން އެ ދެބައިމީހުންގެ ދެމެދު ޞުލްޙަ ކުރާށި. އަދި ތިޔަބައިމީހުން ޢަދުލުވެރިވާށި. ހަމަ ކަށަވަރުން ޢަދުލުވެރިން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވޭ. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއްކަމުގައި. ފަހެ ތިޔަބައިމީހުންގެ ދެ އަޚުން ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށި. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ފިރިހެނުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަ ނުކުރާ ހުށިކަމެއް. އެހެނީ، އެ ފުރައްސާރަ ކުރި މީހުންނަށްވުރެ، އެ ފުރައްސާރަ ކުރެވުނު މީހުން މާ ހެޔޮކަން ބޮޑުކަމުގަ ވެދާނެ. އަދި އަންހެނުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަ ނުކުރާ ހުށިކަމެއް. އެހެނީ، އެ ފުރައްސާރަ ކުރި މީހުންނަށްވުރެ، އެ ފުރައްސާރަ ކުރެވުނު މީހުން މާ ހެޔޮކަން ބޮޑުކަމުގަ ވެދާނެ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ޢައިބު ނުކިޔާށި. އެބަހީ، އެކަކު އަނެކަކަށް ޢައިބު ނުކިޔާށި. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ނުރުހޭ ކަހަލަ ލަޤަބުތަކުން ނުގޮވާށި. އީމާންވުމަށްފަހު ފާސިޤު ވުމުގެ ނަން ލިބުމަކީ ހާދަހާ ނުބައިވެގެންވާ ކަމެކޭ. އަދި އެކަންތަކުން ތައުބާ ނުވި މީހާ ދަންނާށި. ފަހެ އެއުރެންނީ ހަމަ އަނިޔާވެރިންނޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ހީގެ ތެރެއިން ގިނަ ކަންތަކާ ދުރުވެގަންނާށި. ހަމަ ކަށަވަރުން ބައެއް ހީއަކީ ފާފައެކޭ. އަދި ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ޖާސޫސް ނުކުރާށި. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ޣީބަ ނުބުނާށި. ތިޔަބައިމީހުންކުރެ އެކަކުވެސް އޭނާގެ އަޚާގެ މަސް މުޅަކޮށް ކެއުމަށް ލޯބި ކުރާނެ ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން އެކަމަކަށް ނުރުހޭނޫއޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަ ކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އޭ މީސްތަކުންނޭ! ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ ފިރެހެނަކާއި އަންހެނެއްގެ ކިބައިންނޭ. އެބަހީ، އާދަމްގެފާނާއި ޙައްވާގެފާނުގެ ކިބައިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ތަފާތު ޤައުމުތަކަށާއި ޤަބީލާތަކަށް ލެއްވީ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފުވުމަށްޓަކައި. ހަމަ ކަށަވަރުން ﷲ ގެ ޙަޟްރަތުގައި ތިޔަބައިމީހުންކުރެ އެންމެ މާތްކަން ބޮޑީ، ތިޔަބައިމީހުންކުރެ އެންމެ ތަޤްވާވެރި މީހާއޭ. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. އަޢުރާބިއްޔުން ބުނޫއޭ، ތިމަންމެން އީމާންވެއްޖައީމުއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން އީމާނެއް ނުވަމޭ. އެހެނެއްކަމަކު، ތިމަންމެން ކިޔަމަން ވެއްޖައީމުއޭ ބުނާށި. ތިޔަބައިމީހުންގެ ހިތްތަކުގެ ތެރެއަށް އީމާންކަމެއް އަދި ނުވަދެތޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށާއި އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަން ވާނަމަ، ތިޔަބައިމީހުންގެ ޢަމަލުތަކުން، އެބަހީ އޭގެ ޘަވާބުން، ތިޔަބައިމީހުންނަކަށް އެއްވެސް އެއްޗެއް އުންޏެއް ނުކުރައްވާ ހުއްޓޭ. ހަމަ ކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. މުއުމިނުން ކަމުގަ ވާކަން ކަށަވަރީ، ﷲ އަށާއި އެކަލާނގެ ރަސޫލާއަށް އީމާންވެ، ދެން އެ އީމާން ކަމާމެދު ޝައްކު ނުކުރާ މީހުންނޭ. އަދި އެއުރެންގެ މުދާތަކާއި ނަފްސުތަކުން ﷲ ގެ މަގުގަ ޖިހާދު ކުރި މީހުންނޭ. އެއުރެންނީ ހަމަ ތެދުވެރިންނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ތިބީ ކޮން ދީނެއްގާކަން ﷲ އަށް ތިޔަބައިމީހުން އަންގައިދެނީ ހެއްޔޭ؟ އުޑުތަކުގައްޔާއި ބިމުގަ ވާހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެއުރެން އިސްލާމް ވީ ކަމަށް ކަލޭގެފާނަށް އެއުރެން ކަލަގޮވަތޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން އިސްލާމް ވީ ކަމަށްޓަކާ ތިމަން ކަލޭގެފާނަށް ތިޔަބައިމީހުން ކަލަ ނުގޮވާށޭ. އަދި ކިއެއްތަ، ތިޔަބައިމީހުންނަށް އީމާން ކަމަށް މަގު ދެއްކެވި ކަމަށްޓަކާ ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ދަރުމަވަންތަވެ ވޮޑިގެންވޭ. އެއީ ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގަ ވާނަމޭ. ހަމަ ކަށަވަރުން އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. އަދި ﷲ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވޭ.